Hello, family members. Hello, welcome back, guys. 아직 아우 아이가 나서네. 지도에 스페셜 액다하세. 쌤이 아직 언니 커버 나가도 예 물기나 된가 나서네. 아예 전이었는데 스페셜. 아예 로마간 혼나다 그래. 물기도에도 바이크나 잡아보는 다가자가. 아예 이리도 물기나 엄서서리도. 이리 화나서 아로 말자에 보라 가보려서네. 아예 이도 넥스 커버. 이도 말자 이리 간 되기지. 이도 비시 마누라 뭐지 거야 이도 바짜 하나세 뭐 이도 말자 하이네 비카브라 바짜 하나세 이니가 비시 마누라 코멘스 그래 아프니 칸 나잖아 브라세 이도 바짜 한 가해 팔아서 돼 बहुत तेज हो रहा है हैं बहुत तेज हो रहा है काली पोषण भी कोई दिया अपने के आरो इदो मे लगा एकदम यांटु होली भी मोई दो जगह दे चाहिए ना वो पेखोलो मोन तक जुलो भी दो मोई दो लगा लगा जगह दे इदो यांटु थका जगह दे कुत्ता हम भी इनका जगह जगह दे पाइखना करियो পিছি আলছি আছে তোমরা মই দেখলো মন নাই হলে ঠিক থলাই চলে আছি তো তোমরা আছি তো জানতো জানতো বে ঠিক খাবলে আছে আপনি তো খাবি দেই না কিন্তু প্রেশন নি মিলে ভাল আছে আর কি কব কি কি আছে খুন খুন বি সাপা হইরে এটু খাদ না আপনি না খুন দো লেতরা আছে না সাপা আছে আপনি এটু জানলো মন আছে লো প্লেট নতুন প্লেট লই গেন অলপ কাটি যাবে এটু জানতো তো মলা একদম আইবা আছে হলে বি ইনকা রাখি দিব রে এদে দে আমি চাবলে মুচাবলে দে আজি তো মাস্তি খাবলে আছে বেশি না আসবি চলো মই শর্ট পল বি প্রার্থনা করো দে চলো স্টার্ট করবো কি টাইম পাস করে থাকো না খাবলে টাইম তো কথা বেশি নকয় তো হলি তো ভাত তো নরম পোনা কেন আছে আন্টুটো কি মিঠা কব আর ভাল আছে রে আমিও এনেকা মূর্তি লাঠিং খান মাথা খান দিয়েছে বলে তো খাবলে ফল বলে কুকুরে ঠিক বনাবি রে কুকুরে ঠিক বনায় না খাবে মজা আছে আপরে বুঝেছি তো না বাচ্চা খান খাই ভাল আছে কোনবার না জানা খান্দ 2 কেজি 3 কেজি খাবো এনেকা কোয়া কমেন্টস করা খান পিছিয়ে আছে আপনি খান না জানা পড়া আছে দে কালি পুজো দোকান গিয়ে পাচা আছে পাচা আছে ওই না না সাথে পাচা খান ভালো আছে হাতুন দেখতাম সাউন্ড বেশি ভালো একটা হয় না গ্রুপ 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 ওয়াট ওয়াট খাই রে রায় না রে তো জান দুটো না আজিকালি আছে বেশি গুন্ডা বলে টাইম হ্যাঁ আজিকালি তো জান দুটো বেশি গুন্ডা বড় কিলে পয়লা ওলা বোলে ওলাটো এতিয়াতো ডাঙৰ হৈ কুটুম হৈছে তো এতিয়াতো এইটো কাটি দিয়াটো আৰু নতুন ওলাখন তো বেছি গোন্ধায় দেই তো এতিয়াতো আজিকালি খোৱাটো আৰু বেছি টেষ্ট আছে চাব দে জিং জিং লাগু দিলো আয়া আচ্ছা তো আম মজা হ
가져가면은 어우 뭐 먹자. 나비니 필라보. 뭐두나? 이좀 말자간 가도 부탄이 굳는 데 가이나? 발칼고 좀 하오지자? 배출리기나? 뭐두나 다기도 진이간 가이나? 엄마가 사던데 팔만 드시고 나가려나? 어제 안 알아하. 우리 미술 뚝발에 이러면 며칠 후에 술을 해가. 망수관 가마도대 구루라테인 가오리라테인 물기라테인 사쿠리라테인 에스 이리로 가보라 가면 가오님들 팔아서대 바로 팥도 있는가 당구당구 할리비 혼자 딱 아주 힘있다. 바울이 안 죽어. 미친 아구티. 목탑 구디구디 뽀따 매장하고 구디 티갈리지 몰라도 뭐죠? 이제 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 나고 다 되나? 이 두기 끼마대 거비대. 군바드 사이에는 폭락이 해야지. 저 미사과비 너네 아무튼 허수한 군바 그냥 누가 불러 못 나서 그러나? 아니 시원하게 나야 되는데 뭐야도 군비다 계속으로 내리는 소리 다 가도 코드 모자라도 니 목마리기나 코드 모자 올리비아로 오프 빡한데 베이시야다 누가 금방 아이 보고 그래도 로블 아이비 네 여기 코드 자마 와 속으라 갈냐 이렇게 하세 코보드 보트 클리도나 담문통한 많이 적은 얘기야 이렇게 하세 여기부터 쭉 돌아가냐 가보라 그래 아미 샤비 노래 아직도 오버 데스네 망슈비 밥비 밥비 노런 보내시려나
मैं भी ऐसे प्याज खान खा रहे तो मतलब फोया जो है मैं भी खावा उपाय नहीं Hey, last piece. Mm.